제주 4.3은 대한민국의 역사입니다. 안녕하십니까 경기도지사 남경필입니다. 오랜 세월 아픔을 품고 살아오신 유가족 여러분 그리고 제주 도민들께 깊은 위로의 말씀을 드립니다. 이번 제주 4.3 70주년이 상생과 하합의 대한민국 새로운 대한민국의 초석을 다지는 계기가 되기를 기원합니다. 제주 4.3으로 인한 국민의 상처가 아물고 비극의 역사가 되풀이되지 않도록 한마음으로 함께할 것입니다. 경기도와 경기도지사 남경필은 제주 4.3을 기억하겠습니다. 제주 4.3은 대한민국의 역사입니다.